매일 20분 영어 동화. 아이들에겐 EBS 초목달이 있습니다. What are your symptoms? I keep sneezing and I have a runny nose. Take these pills 3 times a day. 자, 여러분 실감나게 한번 읽어보겠습니다. 네. What are your symptoms? What are your symptoms? I keep sneezing. I keep sneezing. And I have a runny nose. And I have runny nose. 그렇죠. Take these pills 3 times a day. Take 3 pills. These pills. Take these pills 3 times a day. Alright. 오케이? 네. 자, 그러면 저도 몸이 으슬으슬한 게 안 되겠다. 재채기 막 나오는 게 go. 빨리 약국 가봐야 될 것 같아요. 알았어요. 미션 해결. Oh, bless you, miss. What are your symptoms? I keep sneezing and I have a runny nose. Okay, sneezing and a runny nose. Well, then my I God. think, if you take these pills 3 times a day, take 3 these pills times in a day? 3 times a day. Oh, really? Oh, yes! Yeah. 일단은 싸서 좋네. 이거 주세요. Okay, one of these. Okay, Okay, I'll put it okay. back. 나 이제 영어도 낫고 감기도 낫겠지? 누렸습니다! 예! Yes. 네. 축하드려요. 축하할 일이 잘했어요. 아니에요. 선생님. 왜요? 오늘 우리 증성에 대해서는 많이 배웠지만 아무래도 제가 병원에 가봐야 될 것만 같거든요. 요즘 몸이 좀 이상한 것 같아요. 몸이 이상하다고요? 네. 잠깐만, 제가 제 친구들 사이에서 뭔가 이런 진단을 잘한다고 가짜긴 하지만 그렇게 들었거든요. So, tell me, what are your symptoms? 제 증상이 어떤 게 증상이요? 있어요? 분명히 제가 아침을 먹었거든요. 오케이, 좋아요. 근데 잘 들어요. 점심때가 됐는데 또 배가 고파요. 근데 제가 그래서 점심을 먹었거든요. 오케이. 근데 방금 먹었는데 케이크 생각이 또 나는 거예요. 그래서 제가 케이크를 먹었거든요. 오케이. 그랬더니 이번엔 과일 생각이 나는 거예요. 그래서 제가 과일을 먹었거든요. 그랬더니 이번에 스위스 아메리카노가 생각이 나는 거예요. 그래서 아메리카노를 먹었더니 이번엔 달콤한 과자가 생각이 나는 거예요. 그래서 과자를 먹었거든요. 그랬더니 이번에는 매운 닭발이 생각이 나는 거예요. 미영 씨? 근데 제가 임신은 아니거든요. 확실한 게. 미영 씨, 혹시 네. 이 증상 중에 자기 직전에 배가 고픈 증상이 혹시 포함이 돼 있나요? 거기까지 가려면 아직 많이 남았어요. 그래서 제가 그 매운 닭발을 먹었잖아요. 그랬더니 주먹밥이 먹고 싶은 미영 거예요. 씨, 죄송해요. 주먹밥을 먹었네. 제가 도와드릴 수가 없어요. 이거는 고칠 수 없는 병이네요. 근데 제가 알기로는 네. 저와 같은 증세를 겪고 계시다고. 맞아요. 그래서 제가 알고 있어요. 저도 많이 수소문하면서 돌아다녔는데 네. 아무도 고치지 못했다. 그러니까 이게 우리야. 이렇게 어쩔 수 받아들이면서 살면 돼요. 방법이 하나 있긴 한데 그냥 먹으면 돼요. 됐어. 대신에 우리는 네. 성격이 좋아. 그러네. 우리는 병 고쳐졌습니다. 우리 완치했어요. 네. 우리 내일 뭘 배우나요, 선생님? 자, 내일은요. 우리 오늘 쇼핑했으니까 내일 Thursday 식당 영어로 한번 찾아뵙도록 하겠습니다. 여러분, 내일 만나요. Alright. Bye. Bye everybody. Time to ride, everybody jump in.